ขอกราบสบายดี สวัสดี เอฟซี ทางต่างประเทศ ลาวและต่างประเทศเนาะพี่น้อง ขอฮับเฮ็ดห้องน้ำคือเก่าเลยพี่น้อง มาไปฮับชมนำกันไป เอาอ้ายทักทายสบายดีกล้องแหน่ ยังส่องกระตือบ่นี่ โอ้ แม่นแล้ว โอ้ย อันนี้ก็มีกล้องบ่ มีกำลังตั้งแนว เอ้า ก็ทักทายสบายดีเด้อ เอฟซี ทางอาไทย และก็เอฟซี ทางอาตือ Channel มีหยังเนาะ เฮ็ดห้องน้ำมีจักมื้อแล้วเดี๋ยวนี้ เฮ็ดห้องน้ำนี้ เฮ็ดห้องน้ำนี่ก็ไล่จาก คันสิไล่เป็นมื้อบ่ได้ มื้อใดมันว่างก็เฮามาก็ บางมื้อก็ได้แต่ครึ่งมื้อ ครึ่งมื้อก็บาง อีกใช้สภาพมันแดดเนี่ยมันก็สิบ่ได้หลาย เฮาก็ค่อยเฮ็ด เอานี่แหละ นี่ก็ไล่ก็บ่เกินสองมื้อไป ไล่จากตั้งหั้นนะ ยากนี่มันใช่ มันได้ส่ำนี้ย้อนหยัง ย้อนว่าไฟเฮาก็บ่มี เฮาก็อาศัยต่อไฟนำเพิ่น เพิ่นบ่มาเฮาก็บ่กล้าต่อ นี่คือแนวนี้แล้ว บ่อยู่ เฮาก็อาศัยตัดเหล็กเอา เหล็กเอาหน่อย ความกว้างเท่าใด ความกว้างความยาว 2 คูณ 3 โอ้ ถือว่าแคบเติบเนาะ แต่พอดี เอาก็บ่ได้แคบแล้ว เฮ็ดห้องน้ำไว้รับแขกซื่อๆ เจ้า เฮายังสิเฮ็ดเฮือนใหญ่เฮาอยู่หั่นเด้ เฮือนใหญ่เฮาก็เฮ็ดห้องน้ำต่างหาก อันนี้เฮาไว้เฮ็ดชั่วคราวรับแขกซื่อ มันบ่ปัญหาดอก อันนี้ก็เฮาก็ตีแบบเลยเด้นี่ กะว่าบ่เกินสอบหนึ่งหรือสอบครึ่งลงไป เฮาเทตอนแลงก็แล้ว แล้ว บ่แล้วเฮามาติดตามมาชมกันบัดตอนแลงพุ้นแหละ บัดเฮาสิเทคานอีกเทื่อหนึ่ง เจ้า เจ้า ตอนแลงเราจั่งมาติดตามชมกันอีก โอเค เอาใส่กล่อง